หลาย ปู่จ๋ารย์แกก็ ปู่ลามก็จ้วยกั๋นพ่องกะ บ่จ้วยกั๋นแต๊นี่ ปู่จ๋ารย์นี่ก็เหียก็จะสมัครนี่เนาะ ก็มันเฒ่าแล้วนี่ 92 แล้วนี่ คิวเขาเป๋นแล้ว ต่อไปวันตาโลงเด้อ วันตามิ พุทธัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ คารุ อุปัชฌาจาริเย สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ อาราเม ปัตตาสีมายัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัมปทาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธารูปัง สักการัง สตานาคาโลเก เทวาโลเก พรหมาโลเก จัมปูทิเป ลังกาทิเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันทะโกติง จตุราสีติสหัสเส ธัมมะขันเต สัพเพสังปาทา เจติยัง อะหัง วันตามิ สัพพะโส ต่อไปก็บิณหน้ามาตังตุ๊ลุงทาก่อนเด้อ พระสงฆ์องค์เณร จะได้สุมาคารวะครูบาอาจารย์เน้อ วันตามิ ภันเต สัพพัง อะปะราธัง คัมมะทะ เม ภันเต มะยากะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินากะตัง ปุญญัง มัยหัง ตาทัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 จบลงไป ศรัทธาเนาะ อันนี้เป๋นกิจกรรมนะโลงเน้อ กิจกรรมทุกวันเสาร์ ตี้เฮาเอามาเสนอแนะเนาะ ศรัทธาญาติโยมตังหลาย ประกอบกิจกรรม มีพิธีกรรมหยังต่างๆ มันมีอย่างเอี้ยนะ ศรัทธาญาติโยม ก็ว่าไป โดยว่าเฮาได้ไปวัดไปวาก็จู้เอานี่เลยเนาะ ศรัทธาเนาะ จู้เอากั๋นตี้นี่ ก็ขอหื้อเฮาถือปฏิบัติไป ครูบาอาจารย์เปิ้นก็มีแต่ไท้ บางเตื้อบางที บางวัดบางวา เฉพาะถิ่นเปิ้นนักแล้วนี่กั๋นเนาะ เปิ้นนักแล้วนี่กั๋นนะ อย่างตุ๊ลุงเกยไปตังปู๊นน่ะ ตังวัด กรป วัด กรป ปู๊นนะ ตังอาจารย์เริ่มปู๊นน่ะ โอ้ ปี้หนานเวทนี่เปิ้นเอานักหน่อยนะ เปิ้นจะเป๋นกำไทยปู๊นน่ะ เปิ้นว่ากั๋นจะว่ากับปี้หนานน่ะ โอ้ เปิ้นได้กั๋นหมดเลย ว่ากองวิหารลง ลง ลงน่ะ ปี้หนานเวท โอดบางเนี่ย เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมหยังก็เสี้ยงไปหมดแล้วเนาะ เสาร์หน้าก็มาเอาแถมเนาะ เฮ้ย แม่มันแตนจะกำเนี่ย แม่ก่ำลังลุกเนี่ย ก็แล้วหั้นเนาะเนอะ ก็โทรลูกหลานนี่เนาะ เปิ้นเอากั๋นแล้วนี่ จะหื้อย้อนหลังไง โอ้ เอาเถอะ เอาไว้สีหน้าเนี่ยลงเนอะ เฮ้ย ยายพรมันลุกหลา ตอนนี้ไปเนอะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ตั้งอกตั้งใจ๋แล้ว ตี้จะเตสน์ธรรมมรดกธรรมนะ เป๋นธรรมปารมีเนอะ ธรรมปารมีก็คือเป๋นธรรมมงคล วันนี้เป๋นวันมงคลเสาร์ห้านะ เสาร์ห้า ก็จะได้เตสน์เตสนา เปื้อว่ามีเจ้าสมณศรัทธาเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมโดยป้ออาจารย์ปี้หนานเจริญ ปี้หนานหนงฝนขาว พร้อมกับคณะศรัทธาบ้านศาลาวัดศาลาทุกหอหลังคาเฮือน เปิ้นตั้งอกตั้งใจ๋ว่าตานน้ำตานธรรมปารมีธรรมตั๋วนี้นะ ธรรมผูกนิพพาน ธรรมมงคลก็จะได้อุทิศถวายหื้อกับครูบาเจ้าอินตากตปุญโญเนอะ วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงกั๋นต่อไป แล้วก็มีแม่เพ็ญขาวเตี้ยตวยเนี่ย เปิ้นว่าเตสน์ธรรมได้ก็ห้อยตวยเนอะนะ แม่เพ็ญขาวเตี้ย นี่เปิ้นอยู่ปู๊น เวงหนองล่องตาจ้างนะ ตานธรรมไปหาป้ออุ้ยน้อยปัน แม่อุ้ยเงิน จีนาอี้ตวย แล้วนายอเนก ชัยกาวิน ตานไปหาพ่อสอนชัย ชัยกาวินตวยเนอะ อ้าว ต่อไปก็ตึงหลวงตึงหลายนะ เป๋นเจ้าภาพตึงมวลอะ ตึงหนุ่มตึงเฒ่า รวมกันหมดอะ ต่างจิตต่างใจ๋เอานะหลวงเนอะ ฟังไปหลับไปเนอะ ต่อไปขอเจิญนั้น ป้ออาจ๋ารย์ ป้อหนานอ้าย แพร่โป่ง มาอาราธนาธรรมกันเนาะ แหม พรหมมาเลยตน อกแอ่นผาบตองเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ตามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถ ขออาราธนาธรรมนะ ธัมมะธัมมังปัจจัง อาราธนังกะโรมะ เอาแล้ว ป้อจ๋ารย์ไปอยู่นอกปู้นก่อนไป ไปอยู่ด้านนอกปู้นก่อน จ๋ารย์นั้นอ้าย ก็เดี๋ยวขอมาทำเด้อ เดี๋ยวสุมาโคตานนะ เอาละ ตุ๊ลุงจะว่าธรรมก่อนนะหลวงเด้อ ว่าไปฟังไปก่อน หลับไปก่อน ว่ากันเด้อ ธรรมบารมี นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันทะโข ยังมีในกาละคาบหนึ่ง พระพุทธเจ้าอยู่สถิตสำราญบนเหนือเขาคิชฌกูฏ อันมีที่จิ่มไกล เมืองราชคฤหนคร กับด้วยหมู่เจ้าภิกขุสังฆะตังหลาย สังฆะอย่าว่าได้ 1250 ตน เตียนย่อมเป็นอรหันตาจุตนตนเต้า เว้นไว้แต่มหาอานันทะเถรเจ้าเป็นเสขบุคคลตนเดียว บ่มาได้เป็นอรหันตาเตื้อแล ตถา ในกาลยามใดพระยา ในกาลยามนั้นก็ยังมีพระยาอินทร์กับตังเทวดาตังหลาย ได้ 20000 ตน ก็มีเต้าจตุโลกปาลตังสี่ก็ดี กับตังเทวดาตังหลาย ในจั๊นฟ้าจาตุมหาราชิกาได้ 20000 ตน มีสหัมปติพราหมณ์ตังสี่นา อันอยู่ในสุทธาวาสก็ดีนา ก็มาประชุมจุมนุมกันในสำนักแห่งพระพุทธเจ้า ก็เอากันมานบไหว้พระพุทธเจ้าและอรหันตเจ้าตังหลาย แล้วก็นั่งอยู่ตี้อันควรแก่ตน ดังอั้นก็มีแล ตัสมิง กะเน ในกาละยามนั้นนะ พระพุทธเจ้าก็อนุญาตแก่มหาสารีบุตรเถรกับพระมหาสุภูติเถรเจ้าตังสอง หื้อได้พิจารณายังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย ส่วนอันว่ามหาเถรเจ้าตังสองก็หื้อปุจฉาวิสัชนาเจียรจาเซิ่งกันไปมาแก้ไขปารมีธรรมตังมวลนะ หื้อแจ้งหันนะ หื้อแจ้งหันแก่ปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย อันเป็นปรมัตถธรรมอันแควนยิ่ง จึงกล่าวปัญญาปารมีแห่งพระโพธิสัตว์เจ้าตังหลาย เป็นแก่นเป็นสารเป็นตี้จะจังตี้เปิ้งแก่ปุคคละหญิงชายตังหลาย ได้สร้างได้เขียนนั้น และก็ได้เรียนไว้ปูจาสังวาสวาธิยายไปไว้เป็นของขมัน ขนาดเป็นยันต์อันวิเศษเหตุ ดังอันปัญญาปารมีธรรมอันเป็นอุตตมะอันอุดมยิ่ง เตียนย่อมหื้อฮักษายังปุคคละผู้ปฏิบัติกับต๋ามหื้อได้เถิงสุขยังสามประก๋าน คือว่าในเมืองฟ้าและเมืองคนตลอดต่อเต้าอุตตมมหานิพพานเป๋นตี้แล้ว เตียนย่อมหื้อปุคคละผู้นั้นมีวรรณะเนื้อต๋นอันเล้างามนะ เป๋นตี้ฮักจ๋ำเริญใจ๋แก่ผู้ได้ปบได้หันหื้อเป๋นตี้ผ่อเล็งดูแล เป๋นตี้ผ่อตี้เล็งดูแลก็บ่ฮู้จักอิ่มก้ายแก่คนและเตวดาตังหลาย เหตุดังอั้นปัญญาปารมีธรรมดวงนี้จึงงามยิ่งกว่าแก้วมณีโชติแห่งพญาจักรวรรดิ เหตุว่าปารมีธรรม หากฮักษาต๋นตั๋วแล้วแลว่าอั้น ในกาละยามนั้นพญาอินทราเจ้าจึงไหว้สาถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจุ่งเตสนายังธรรมปารมีอันประเสริฐหื้อแก่ผู้ข้าตังหลาย เปื้อหื้อไว้เป๋นตี้จั้งตี้เปิ้งแก่กุลบุตรกุลธิดาจายญิงตังหลายแด่เต๊อะ ว่าอั้น เมื่อนั้นพระพุทธเจ้าจึงเตสนาว่า ดูกราพญาอินทาธิราช จุ่งฟังและจ๋ำเอาไว้ แล้วก็จ๋ำเริญสวาธยายว่าดังนี้เต๊อะ ทานะปารมี ทานะปารมี ทานะอุปปารมี ทานะปรมัตถปารมี ดังนี้ไปไจ้ๆ เต๊อะ ดูราพญาอินทาธิราชา อันว่าแต่เตวราชะตังหลาย จุ่งปากั๋นแต้มเขียนยังธรรมปารมีธรรมอันนี้ไว้ เปื้อเป๋นหิตาประโยชนะแก่ปุคคละญิงจาย กุลบุตรกุลธิดาญิงจายตังหลายแด่เต๊อะ ว่าอั้น เมื่อนั้นพญาอินทาธิราชได้ยอมมืออภิวาทไหว้ยังต๋นแก่นไท้ศรัทธาด้วยตี้ติดตี้เต๊าห้าแห่งแล้ว ก็กล่าวว่า อามะ ภันเต อามะ ภันเต ดีแลแล้ว ว่าอั้นแล้วก็ถามแหมว่า ปุคคละญิงจายได้ฟังได้เรียนได้สร้างได้เขียนไว้ปู๋จา ไหว้ปู๋จาด้วยได้สังว่าสวาธยายได้สักการะปู๋จาจักมีผละอานิสงส์ต่อหน้าตันต๋าดังใด ดังลือจา ว่าอั้น เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูรามหาราชเยชนะ อันว่าปุคคละญิงจายตังหลาย ได้สร้างได้เรียนได้ไหว้และสักการะปู๋จาสวาธยายไปบ่ขาด ก็จักห้ามยังไจยะ อันกังวลอันตรายตังมวล ปุคคละผู้นั้นก็บ่ห่อนว่าจักต๋ายด้วยหอกดาบ ไม้ค้อนก้อนดินและเจื๊อกเหล็ก ก็บ่มีสักคาบแล ท้าวพระยาและเสนาอามาตย์ ผู้ใหญ่ผู้น้อย ผู้ใดผู้นึ่งก็จักบ่มาข่มเหงบ่ได้ อุปัทวะกังวลอันตรายตังมวล ก็จักระงับกับหายไป เพราะว่าปัญญาปารมีธรรมหากฮักษายังปุคคละผู้นั้นก็จักเป๋นตี้จั้งตี้เปิ้ง ได้เป๋นตี้จ๋ำเริญใจ๋แก่ท้าวพระยามหากษัตริย์ผู้ใหญ่ แม้นว่าไปตี้แห่งตังใดก็บ่มีสัตว์ร้ายมากระทำร้ายได้แล ว่าอั้น นะ ยามนั้นอันญาติถีตังหลายก็จักเข้ามาข่มเหงก็บ่ได้ พญา เหตุว่าพญาอินตารู้ใจ๋ได้สวดทิยายังปารมีธรรมนะ ส่วนอันว่าอัญญาติถีตังหลายลวดป้ายกั๋นไปนี่แล เมื่อนั้นพญา เมื่อนั้นพญามารตังหลายตนมีอิทธิฤทธิก็ปาเอาปาลิบเอาหลีปนโยธามามากนัก จักผจญผาแป้ยังพระพุทธเจ้า ก็เอากั๋นเข้ามา พญาอินตาหากรู้ใจ๋ก็จึงสวดทิยายบัน สวดทิยายยังปารมีธรรมนะ พญามารกับตังหลีปนเสนามารตังหลายก็ลวดป้ายกั๋นหนีไปก็มีแล ยามนั้นเตวดาตังหลาย จึงผายเข้าตอกดอกไม้กาสะลอง ติ๊บมาตกลงมาปู๋จายังพระพุทธเจ้ามากนัก ยามนั้นพญาอินตาก็จึงไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ปุคคละหญิงชายฝูงใดได้สร้างได้เขียนได้เรียนได้อ่าน ได้ฟังอันดังอันปัญญาปารมีธรรมอันนี้ก็หากจักรักษาผู้นั้นแล หื้อได้ป๊นเสียจากยังอันตรายตังมวล หื้อมีสุขทุกเมื่อแล เตวดาได้แสนโกฏิ ก็เข้ามาสู่ตี้ฟังธรรมปารมีธรรมไว้นบคบยำแต๊มากนัก กันว่าเตวดามายามใด หากหอมกลิ่นกันทรสทิพย์อันบ่ห่อนมีในเมืองคนสักเตื้อแล ปุคคละผู้นั้นแม้นจักฝันหัน ก็จักฝันหันก็ดี คือว่าได้ฝันหันพระสังฆะหมู่ลูกศิษย์พระพุทธเจ้า พระปัจเจกพุทธเจ้าและไมสลีมหาโพธิเจ้าตังหลาย ฝันหันคือว่าได้ฝันดีนักแล พญาอินตาไหว้พระพุทธเจ้าแล้ว พระพุทธปุคคละผู้ใด ได้ฮักษายังปัญญาปารมีธรรมว่าไปไหว้ปู๋จาได้สวดทิยายโดยอันเจื้อใส กาละวะคบยำยินดีแต๊ดังอั้น ก็จักเป๋นผลานาบุญอันอุดมยิ่ง รักษายังปุคคละผู้นั้นหื้อป๊นเสียจากพยานอันตรายตังมวล หื้อเอามัน หื้อเอากั๋นหมั่นสวดทิยายจ๋ำเริญเมตตาภาวนาไปใจ๋ใจ๋เต๊อะ พระพุทธเจ้าได้เตสนาแก่พญาอินตาสันนั้นก็มีวันนั้นแลนา ปัญญาปารมีโยนิติโตกิยา อันกล่าวยังธรรมปัญญาปารมีก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้ว ศรัทธาญาติโยมตังหลาย ธรรมปารมีเน่อ ก็เตสน์ไปแล้ว จบไปแล้ว เป๋นมรดกธรรมปื้นเมือง จะว่าโวยไปหน่อยจ้า เวลาตุ๊ลุงมันบ่หลายแล้วเนาะ ก็ตะปันปอนก่อนเน่อ ปันปอน ปอนตึงโลงเน่อ เอวังโหตุ สัมปติสามิ อิมินา ตุปะปุพาระจะตาเน ธัมมเตสนา อุติสสะตาเน บัดนี้หมายมีต้านเจ้าสมณศรัทธาและมหามูลศรัทธาตึงสองคณะ คณะตึงภายในภายนอก ภายในนั้นหมายมีในเมตตาบารมีธรรมหลวงปอพระครูโชติสุวรรณสอน อันเป๋นสมภารเจ้าวัดวัดศาลา พร้อมด้วยศรัทธาสาธุชนตังหลาย ก็ได้ปากั๋นสรงขงขวายตกแต่งแป๋งพร้อมน้อมนำมายังมัตตุบุพพาราชาดวงดอกข้าวตอกดอกไม้พร้อมกับธรรมเตสนามาทำบุญตาน เปื้ออุทิศถวายหื้อแก่จิตตดวงวิญญาณอันบริสุทธิ์ของครูบาต้านเจ้าอินตากตปุญโญ ตี้ได้มรณะภาพไป แม่นว่าจิตตะดวงวิญญาณของครูบาต้านเจ้านั้นไปสิงสถิตอยู่สวรรค์วิมานจั้นใดก็ต๋าม ขอได้มาปัตตามาโมทนาไหม ฮับเอาส่วนบุญกุศลในกาละวันนี้ยามนี้ได้อยู่ดีมีสุข แล้วก็เผยแผ่หื้อกับลูกศิษย์ลูกหาศรัทธาญาติโยมตังหลาย หื้อได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีชัย เจริญไปด้วยจตุรพิธพรชัย อันมีอายุวรรณะสุขะพละ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี โอ้ แต่แม่เพนเข้าเต้นำเด้อ แม่เพน เอาหยาดน้ำเลย ยะถา วาริวหาปูรา ปะริปูเรนติสาคะลัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโส ยะถา มะณิโชติระโส ยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อยู่ดีมีสุขเน่อ เนาะ อ้าว จบไปแถมภาคนึ่ง ต่อไปก็ประกาศข่าวสารงานบุญเล็กน้อยเนาะ ประกาศ มีคุณแม่จินดา เมืองแก้ว พร้อมลูกหลานเนี่ย เปิ้นทำบุญโต๊ะจ๋ำนวนแถม 2,000 บาทเนาะ 2,000 บาท อันนี้ก็ผ่านคุณแม่จันเพ็ญ คำโพธานะ เปิ้นก็ส่งไลน์มาเนาะ แล้วก็คุณแม่กรกมล เขยกลาง อันนี้พร้อมลูกหลานเนาะ บ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ ก็ทำบุญโต๊ะแถม 1,900 บาทเด้อ สาธุ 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 ใผจะทำก็ได้อยู่เนอะ ใผจะทำบุญโต๊ะก็โต๊ะ 1,900 สแตนเลสอย่างดีนะ ธรรมยาตราเพื่อการศึกษาของเมตตาอาจารย์ท่านมหาสมชายก็เดินทางไป เดี๋ยวนี้เข้าแม่ปู้นแล้วก้า เข้าอำเภอเชียงของปู้นแล้วกั๋นเนาะ จะผ่านไปทางอำเภอเทิง พี่น้องอำเภอเทิงก็เตรียมตั๋วต้อนฮับเปิ้นเด้อ ต่อไปประกาศข่าวสารงานบุญ วันตี้ 5 ถึง 10 เมษาเนอะ 65 นี่ก็งานออกเมรุพระราชทานเพลิงศพในเมตตาบารมีธรรม หลวงป้อพระครูกิติญาณพิสิทธิ์ หรือว่าตุนาบุญเกิด กิติญาโณ อายุ 84 ปีเนอะ อดีตเจ้าอาวาสวัดมะขามทองไร่ดง ตำบลน้ำดิบ อำเภอป่าซาง เริ่มตั้งแต่ 5 ถึง 10 เมษาเนอะ คณะสงฆ์ตำบลน้ำดิบ แล้วก็อำเภอป่าซางตวยเนาะ คณะศรัทธาบ้านไฮดุงก้าน่ะ หมดอะเนาะ โดยมีอาจารย์ประสิทธิ์ มณีวรรณ เจ้าภาพใหญ่เฮานะ อ้าว แล้วก็ต่อไปก็วันตี้ 14 มีนาเนอะ 14 มีนาปู้นนะ ก็เจิญโฮมทำบุญมุทิตาจิต ฉลองก๋านตั้งเจ้าอาวาสนะ วัดฉางข้าวน้อยเหนือ ตำบลป่าซาง อำเภอป่าซาง แล้วก็พร้อมกั๋นนะ เปิ้นจะฉลองหลายอย่างเนอะ พระฐานานุกรมโดยใบฎีกา แล้วก็ฉลองปริญญาตรีโดย ท่านพระใบฎีกาไพฑูรย์ ขันติธโรเนอะ อันนี้ต้นตำรับน้ำพริกตาแดง โอท็อปของอำเภอป่าซาง อันลือชื่อนะ แล้วก็วันตี้ 9 กุมภาก็งานประเพณีอาบน้ำถาตี้วัดหนองยาว อำเภอเวียงป่าเป้า พระสงฆ์จำนวนพิธี พระสงฆ์พิธีจำนวน 20 รูปนะ 20 รูปนะ อาจารย์ท่านมหาสมชาติ นันทธรรมิโกเนอะ นักเทศน์เสียงทองจากเวียงป่าเป้า วัดใหม่พัฒนา อำเภอดอยหล่อเฮานี่ก็วันตี้ 15 เมษานี่เปิ้นจะมีการอบรมสมโภชพระธาตุเนอะ 17 เมษาก็จะยกยอฉัตรบรรจุหัวใจ๋พระธาตุโดย ตี้วัดใหม่พัฒนาเนอะ เมตตาบารมีธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม เจ้าอาวาสวัดใหม่พัฒนาเนาะ ก็จะบ่ลืมเนอะ ศรัทธาญาติโยม ว่านี่ตุ๊ลุงก็ได้ติดสอยห้อยต๋ามไป อาจารย์เปิ้นนิมนต์โจนไปแอ่วตี้ดอยนางแก้ว โอ้ เปิ้นเอาเก้าอี้ใหม่มาหมดเนอะ ศรัทธา ย้ายถลึบอะ โอ้ มี 300 ป๋าย 400 ป๋ายกั๋นเนอะ แล้วก็เปิ้นก็ วันนี้เปิ้นจะเทเนอะ จะเททาปะตางอัน ตางหลังเปิ้นน่ะ เปิ้นเอาไว้โต๊ะตั้งม้านั่งนี่กะ โอ้ ว่าศาลาก็มาหลาย ว่าครูบาดอยแถม ท่านพระมหา ท่านมหาก็มานะ เสาแก้ว แล้วก็อันตุ๊ลุงดอยเขา แล้วก็มีอาจารย์ท่าน ว่าพระครูบวรธรรมาภินันท์เนาะ เตมาราม แล้วหลายๆ ตุ๋นอย่างเนอะ ตุ๊ปี้อ้อยเขา ตุ๊ปี้บุญเขานะ หลายๆ ตุ๋น แล้วก็ ได้ไป วันนี้เปิ้นจะเทปืนเนอะ วันนี้นะ เปิ้นจะเทปืน ฉะนั้นก็ในวันที่ 14 เนอะ ศรัทธาเนี่ย เปิ้นจะตานเก้าอี้ม้านั่ง แล้วก็ดอกเฟื่องฟ้า แล้วก็เปิดป้ายโดย ตานป้าย ป้ายภาษีสองเมืองนะ เวลา 14 นาฬิกา บ่าย 2 โมงก็ ตุ๊ลุงก็จะไปวันที่ 12 ตอนบ่ายนะ แล้วก็จะไปนอนปู้น โอ้ คืนแล้วฝนจะตกก่อฮะ ปู้นน่ะเนาะ แล้วก็ 18 19 20 นี้ มีนาปู้นก็จะยกยอดฉัตร จะสมโภชภัททาเจดีย์ แล้วก็ตานศาลา ตานหมดอะ ตานตึงหลวงตึงหลายเสนาสนะทุกอย่างนะ แล้วก็จะมีการแห่โคตาน แห่ผ้าห่มผ้าตาด กวนข้าวติ๊บนะ โอ้ หลายอย่างอยู่เนอะ ก็ไปกินไปตานไปฮับเหรียญกันได้ วันที่ 16 เมษาก็งานสรงน้ำพระธาตุปีที่ 2 ที่วัดสันเมืองเนอะ นะ ก็ยังไกลอยู่ กำหนดงานพระราชทานเพลิงศพท่านพระครูโอภาสวิหารกิจ อดีตเจ้าอาวาสวัดสันขยอม อำเภอสันทราย 7 เนาะ 7 ถึง 13 กุมภาเนี่ย 13 กุมภานี่ก็หลวงพ่อท่านพระครูสาธุกิจจานันท์เปิ้นก็ขึ้นกระดานไว้ละ เปิ้นจะไปวันที่ 13 ท่านพระครูปลัดกิติพงศ์ กิติโสภโณ อาจารย์แก่นเนอะ นะ ฝากประกาศมาเนาะ 16 ถึง 21 มีนาก็งานออกเมรุพระราชทานเพลิงศพนะ ของท่านพระครูวรวัฒน์วิบูลย์ ครูบาบุญกตปุญโญเนอะ วัดหนองหอย อดีตนะ อดีตเจ้าอาวาสวัดหนองหอย เปิ้นอายุได้ 76 พรรษา 43 นะ ที่วัดหนองหอย ตำบลป่าซาง อำเภอป่าซางเนอะ 16 ถึง 21 มีนานะ ได้เมตตาบารมีธรรมอาจารย์ท่านพระครูไพศาลปริยัติกิจ ด็อกเตอร์ เจ้าคณะตำบลป่าซาง ประธานในการจัดงานครั้งนี้ด้วยเนาะ ขอเชิญร่วมทำบุญนะ วันที่ 20 ก็อันนี้ที่ปู้นเนอะ ที่วัดสันห้าง วัดสันห้างนี่ก็เปิ้นจะมีงานหล่อพระเจ้าตันใจเนอะ 19 ถึง 20 มีนานะ 19 20 มีนา พิธีบวงสรวงก็ 9 โมง แล้วก็พิธีมหาพุทธาภิเษกนั้นก็ตลอดวันเนอะ พระอาจารย์อำนาจชัด อัคคปัญโญ อาจารย์อำนาจ อัคคปัญโญ ตุ๊ลุงตุ๊ปีจ่าน้อย พิธาจารย์ฝากประกาศมาเนอะ 12 กุมภาก็จะมีการทำบุญหล่อ วัดพระธาตุดอยหล่อ เปิ้นจะตานเก้าอี้เหมือนกันเนอะ เอาไว้กับสุสานป่าช้าบ้านดอยหล่อ 12 กุมภา ตุ๊ลุงจะไปติดที่นี่หน่อยนะ ฉันเพลแล้วก็จะไปโดยท่านพระครูอภิวัฒนวิกรมไปนอนดอยนางแก้ว เอางานต่อไป ศรัทธาญาติโยม วันที่ 23 มีนาเนอะ เดี๋ยวก็เอานี่ก่อน เอานี่ก่อน ต่อไป 2-3 มีนา ถึง 4-5 มีนานี่เปิ้นก็จะมีงานประชุมเพลิงศพท่านพระครูวินัยธร จิรพล สันตจิตโตนะ อดีตเปิ้นเป๋นเจ้าอาวาสวัดตาการ เวงตาการ อำเภอสันป่าตองเนอะ พระสงฆ์พิธีจำนวน 60 รูปนะ วันที่ 3 เปิ้นก็จะลากปราสาทไปที่สนามโรงเรียนท่าการ เวงท่าการ แล้วก็วันที่ 6 ประชุมเพลิงศพเนอะ อันนี้ก็บ้านแม่จันเลินใสเขาน่ะนะ ศรัทธา วัดเปิ้นงามงามแหละ โธ่ วัดเปิ้นกาด กาดมีหั้นน่ะ โอ้ จะเอาหยังมีตี้กาดอะหมดอะ ข้างกำแพงน่ะมันกาดทั้งนั้นน่ะ ศรัทธา ก็วันที่ 19 กุมภานี่มีงานหลายตี้เนอะ 19 กุมภานี่ก็เปิ้นจะตานศาลา ณ สำนักสงฆ์สว่างมงคลธรรม สว่างมงคลธรรมนะ อำเภอดอยหล่อเขาเนี่ย ตำบลดอยหล่อ อำเภอดอยหล่อ คุณเชิดพงษ์ กิ่วแก้ว ตระกูลของกิ่วแก้วนะ เปิ้นก็จะไปตาน เปิ้นเป็นเจ้าภาพใหญ่ด้วย 19 กุมภาเนอะ ตี้ตานศาลา ตี้สำนักสงฆ์สว่างมงคลธรรมนะ ปี้นานคำเขาเนอะ ตุ๊ปีรังสรรค์เขานะ โอ้ 19 นี่หลายตี้เนี่ย ศรีดอนมูลโดยครูบาน้อยนะ เปิ้นก็จะมีงานโดยเนาะ แล้วก็มีวัดป่าตึงงาม หลวงปู่หล้า ตาทิพย์ด้วยนะ โอ้ มีหลายตี้เนี่ย วันที่ 19 วันดีแต๊ๆ แถมงานหนึ่งก็งานบุญใหญ่เนี่ย ไปลืมเนอะ วันที่ 23 มีนา ก็มีงานทำบุญอายุวัฒนมงคลของหลวงปอพระครูสุจิตานุรักษ์โดย แล้วก็จะมีงานยกยอดฉัตรโดยเนอะ ยกยอดฉัตรพระธาตุเจดีย์โดย คณะคลื่นสีขาวของเฮาก็จะไปทำบุญโดยการนำของท่านพระครูอภิวัฒนวิกรม ครูบาอาจารย์ที่เปิ้นนักจัดรายการที่จะไปทำหลายตุนอยู่ โดยเฉพาะก็จะไปนอนกันวันที่ 22 เนอะ มีนา 22 มีนาคม ตั้งปูนก็มาเนอะ ทั้งเวงป่าเป่า ครูบาดอยเขาเนี่ย ครูบาศรีหมื่นเขา ท่านมหาเสาแก้วเขาจะมานอนเหมือนกันนะเนาะ ไปปะกันปูนเนอะ แล้วก็วันที่ 22 เนี่ยเปิ้นก็ทักษิณาโดยเนาะ ทำบุญหาครูบาอาจารย์โดย แล้วก็มาจะฟังเทศน์บรรยายจากอาจารย์พระครูอภิวัฒนวิกรมโดยนะ ในเมตตาบารมีธรรมหลวงปอเปิ้นก็เจริญอายุมาได้ 69 โอ้ เลขงามเลย 69 ก็ 22 23 เด้อ มีนาบุญนาไก๋อยู่ ศรัทธาไผจะไปร่วมเมตตาธรรม จะไปมุทิตาจิตกับอาจ๋ารย์หลวงป้อใหญ่เฮาเนาะ ก็เจิญได้เน่อ จะเอาโฮงตานไปออกก้า อี้นะ จะไปฮับสังก้า จะไปทำบุญยกยอฉัตรแป๋งเป๋นสองซองก็ได้นะ มุทิตาซองนึ่ง แล้วก็ทำบุญยอฉัตรได้สอง ตานของสูงอะเนาะ อ้าว ขอบคุณเน่อ ดังแม่จงดีเขาเนี่ย เปิ้นจะไปถวายเพล มีสามอย่างนะตุ๊ลุง หยังอุบไว้ก่อน นี่ ขอบคุณแม่เดือนเพ็ญ ทิมหว่างเนี่ย ฟังอยู่เน่อเจ้า เจ้าอธิการวิชา สุจินโน นะ วัดป่าตาดก็ฟังอยู่ เอิ้นว่าตางอาจารย์สุทัศน์ กันทว่าง ตวยเนี่ย ป้อครูเฮานะ แม่ฟองคำ ติ๊บแก้ว ฟังอยู่ สุรชัย สุรชัยนี่ก็ฟังอยู่นะ แม่จันเพ็ญ คำโพธา อ๋อ เลขบัญชีตุ๊ลุงกะ เดี๋ยวเขียนไปหื้อเน่อ กฤษณะ กฤษกร ตุปีโอม ตวยเนี่ย วัดทุ่งโป่ง บ้านโฮ่งนะ ยายแดง ดอกตะล่อม ตวยฟังอยู่ โอ้ ท่านพระครู ท่านพระอาจารย์สมเพชร ปัญญาโน ไหว้สานะครับเน่อ ไหว้สานะครับ แล้วก็มา อู้ แม่หลวงสุมา ลังกาพิน ตวย ปุ้น เปิ้นอยู่ตี้ป่าห่า ตำบลเมืองจีเน่อ กราบไหว้สาตุ๊ลุงเจ้า ฟังอยู่เน่อ เนี่ย แล้วก็ ปั๊บ แปลนะลุงเน่อ แปล เอาตุ๊ลุงแปลมันจางนี่ แล้วก็แม่ครูเพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้น ฟังอยู่เจ้า แม่แดงอัมพร จากแตนดอกไม้เน่อ ฟังอยู่ ปุญญธรรมโม แม่โป่ง โอ้ ไหว้สาตุ๊อุ้ยเน่อ แม่พลอยมณี จากป่าห่า เมืองจี ตวย แม่ฟังอยู่เน่อตุ๊ลุง แม่ครูยา กศน. ฟังอยู่ โอ้ ป้อเล้งณรงค์ กิติวงศ์ 22 ปะกั๋นเน่อ ป้อเล้งเน่อ ป้อเล้งณรงค์ อันนี้อันเป๋นปี้อ้ายใต้โฮเฮานะ แล้วก็แม่อุ้ยน้องตวยเน่อ อุ้ยน้อง โอ้ ฝนตกเจ้า ฝนตกก่อเจ้า ตกเดินตรงขึ้นแล้วนี่ ตก 9 โมงเกิ่งอะนะ ขึ้นแล้วนะ ตกละบะบะนะ มันมึนเฮ้ย คุณโยมชื่นใจ ไพรวรรณนะ ฝนตกหนักเจ้า สาธุ โอ้ ฝนตกหนักเน่อ ตางปางน้ำทุปู้นนะ น้ำทุน้ำถากปู้นกา ป้อหลวงมงคล มูลชีพ ป้อหลวงโรย หสท ห นะ ตื่นแล้วฟังเพลงม่วนดีจับ หนองเงิกเน่อ หนองเงิก อ้ายสุทิศ สอนใจ เป๋นก๋ำลังใจ๋อ้ายสุทิศเน่อ เดี๋ยวนี้อยู่เดี่ยวละนะ โยมแม่วันดีเปิ้นไปสวรรค์แล้วเน่อ โยมสุทิศเน่อ ปี้อ้ายเฮา คุณแม่จิรพันธ์ โมป้อ เปิ้นปิ๊กมาเลย ระหว่างกักตั๋วอยู่ในดอนเมืองนะ เปิ้นปิ๊กมาแล้ว ฟังอยู่เจ้าตุ๊ลุง เนี่ย อันนี้ปี้น้องบ้านไก๋จากเวียงป่าเป้า แม่ขจาร แม่ศรีนวล ศรีนวลนี่ก็ฟังอยู่นะ แล้วก็ตังปี้น้องตังหนองหานสันทราย อันนี้เจ้าของตี้เปิ้นฮับโต๊ะเจ้าตวยเนาะ แม่หลวงสายฝน จันทร์กุณาตวย คุณแม่การดา ศรีเนตร จากหางดงตวย เจริญปอนเน่อ ลุงนัท รถเดือนนะ ชัยปินตา ลุงนัท รถเดือนตวยเนาะ ก็ฟังอยู่ เหล่าป่าฝางอะเนาะ โยมแม่อาลี โยมอาลี เปิ้นต้นเป้าสันก๋ำแปงเนาะ นิกร ชัยน้อย ประธานศูนย์นะ นกยูง 601 ก็ฟังอยู่ แม่สุพรรณ มงคลพันธ์เน่อ แล้วก็มีแม่ครูทองคำ ทิวงศ์คำตวยเน่อนะ แล้วก็ตุ๊ป้อน้อย ตุ๊ปีจ๋าน้อย สันห่างตวยเนาะ ขอบคุณเน่อตี้ฟังกั๋น และยังมีอยู่นะ ชมรมสกาย 82 ตวยเน่อ และยายไข่แก้ว บ้านเซ้ง บ้านเซ้งนี่ก็ตำบลบ้านแป้นเนี่ย โอ้ ฟังอยู่เน่อ ไหว้สาเน่อ เพลงเก่าม่วนดี แล้วก็แม่ทองคำ พรหมมินทร์ตวยเน่อ จากอินทขิล แม่แตง โยมแม่นวลนิช ชวชาติตวย แม่พันธวรรณะเน่อ มาฟังอยู่ โอ้ ป้อครูเฮาฟังอยู่เน่อ ป้อครูชัย ป้อครูชัย ทองขัน ปี้น้องหลายปีเนี่ย ป้อครูเก่าตุ๊ลุง ลุงนิรันดร์ ปันดอนตอง น่านฟ้าเรดิโอ ฟังอยู่เน่อ ร้านพัฒนัน ฟังอยู่ แม่จันเรือนใส เวียงตาการ ฟังอยู่ จบแล้ว ขอบคุณเน่อตี้เปิ้นตักมาตังไลน์เนาะ เอา สายเข้ามาปอดี ไผจ๊ะ เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยกันตันนะเจ้า อ๋อ แม่น้อยเนาะ เจ้า อันนี้ก่อนกำลังแต่งเรื่องนะเจ้า เปิ้นฮ้องครูบาก็อยู่เฉยๆ ปล่อยเลยตามเลย คนต่างมีเจ้า ตามแต่ศรัทธาพ่อแม่แก่เฒ่า เปิ้นฮ้องแล้วเจ้าครูบา ไผฮ้องตุ๊ลุง ผู้ย่องแถมกา เป๋นจื่อนำหน้าบ่ได้ มันบ่เป๋นหยัง มันบ่เสียหาย เป๋น เป๋นจื้อบ่ได้เน่อนาเจ้าข้า ต๋ามใจ๋ผู้ฟังตี้มีศรัทธาจักฮ้องครูบาตุ๊นั้นก็ได้ ตั้งแต่นี้ไปปี้น้องตังหลายบ่เอาเน่อนายพระครูเต้าอั้น ถ้าเป๋นพระครูตั้งเป๋นตางก๋าน ต้องมีก๋านงานดีๆ เต้าอั้น จักฮ้องครูบาเฮาบ่ว่ากั๋น รอบ่เมินนานพระครูแน่เจ้า ต้องยองวรรณกรรมนะเจ้า กำว่าสักบึดนะเจ้า ภาษาไทยแปลว่ารออีกสักครู่นะเจ้า ไหว้สาเจ้า เจริญปอนแม่น้อย แม่น้อยกาดนัดดอนหลวงเด้อ เจริญปอน ไหว้สาเจ้า อ๋อ อันนี้แม่จันสี แม่จันสี บ้านมะกอกเจ้า พระบาทเจ้า ตัวแทนแม่จอมกอง หมู่บ้านกองนะเจ้า แม่นน่ะ อาจารย์ อาจารย์นั่น แม่ขออนุโมทนากับอาจารย์สมชาติ ชาตปัญโญ ด้วยเน่อ เปิ้นอยู่วัดเจียงฮาย เปิ้นเกิดเจียงฮายใจ้กะ เปิ้นก็เป๋นคนเจียงฮายบ่กะ ฮะ เปิ้นก็เป๋นคนเจียงฮายบ่กะ ก็น่าจะสมชาติ อันนั้นคือหนองยาวก่อ เวียงป่าเป้าเนาะ อ๋อ อันนั้นก็เวียงป่าเป้า คนนั้นเปิ้นมีสมชาตินี่สมแต๊เลยแหละ โอ้ อาจารย์สมชาติ ชาตปัญโญ นี่ ถึง 120 แน่ เปิ้นธุดงค์ แต่กี่วันแล้วเนี่ย แนะนำได้ เดี๋ยวเดินไปน่ะ แม่จันดีอนุโมทนาตวยเน่อ อาจารย์เน่อ เจ้า สาธุ สาธุ อ๋อ ขอบคุณ เจ้า สาธุ สาธุ แม่จันสีนั่นนี่นะ ตั๋วแทนปี้น้องบ้านกอกเนาะ อันนี้ก็แม่จันสี แม่วันเฮาฟังอยู่ แม่วันนะ ไหว้สาบารมีธรรม หลวงป้อพระครูศรัทธาพิมลเน่อ อันนี้ก็ป้อครูเก่าตุ๊ลุงเหมือนกั๋นนะ เมื่อก่อนนี่ฮับใจ๊ฮับสอยเปิ้น เฮาฮ้องเปิ้นว่าตุ๊ปี๋ ตุ๊ปี๋เหรอนะ ตุ๊ปี๋แอ ตุ๊ปี๋แอ เจริญปอน มาตรงค่ะตุ๊ลุง โอ้ แม่คำอะ โอ้ แต่ว่าก็โทร ผู้ที่คำบัดนี้ แม่คำ แม่คำ ปี้น้องไตมาแล้ว ฝาง โทรมาพร้อมกั๋น ปู๊นน่ะ 13 23 24 22 23 ปะกั๋นเน่อ เจ้า ป้อมองเขาก็ดีเนี่ย แม่ชีหลู แม่ชีหลูเขาฟังเน่อ แม่ชีหลูเขา มาฟังไปปะกั๋นหั้นเนาะ เจ้า โอ้ ชัดเจนเลยเนาะแม่เนาะ ฝนตกเหรอ เจ้า บ่ตกเจ้า ก่ำลังมืดมาวันนี้เจ้า ตกก็มา วันนี้บ่หนาวละ อ๋อ นะก่ำป้อหนาว ตอนนี้ก่ำป้อหนาว เจ้า วันนี้ฮ้อนละ มันจะตกอยู่ ตกก่อตุ๊ลุง เมื่อคืนแล้วนี่ตกนะ 9 โมงเกิ่งอะ ตุ๊ลุงก็ว่าหนูอย่ามาดูดน้ำเลยอะ มาดู ดู ดู ปิ๊นว่าฟ้าฮ้องว่ะ ออกมาตอนนอก พอฝนตก เดี๋ยวหอมจะงาม แต่แก โอ้ ขอมันตกตังละปูนไปเน่อ ให้มันไปตกตังเปิ้นเนาะ เปิ้นต้องก๋านเน่อ เจ้า เอาไปตกตังดอยหล่อ เปิ้นนักๆ เจ้า ดอยน้อย หมู่ลำไยจะเดือดตุ๊ลุงว่าไงฮะ เอาลำไยกั๋นแตก ขอบคุณแม่คำเน่อ แม่คำ แม่สุงคา แม่สุงคา สาธุ สาธุ ปี้น้องไตเนี่ย โอ้โห เปิ้นหมั่นกิ๋นหมั่นตาน โอ้ สายบุญมาแล้ว ไหว้สาครับ ครับผม กราบไหว้สาครับ ลุง วันนี้กิจกรรมก็ม่วนเนาะ เจ้า ป้อล่ามป้อจ๋ารย์ วันนี้วุ่นวายกั๋นเนาะ โอ้ มันได้กลิ่นไอนะหลวงลุง มันได้กลิ่นไอ ได้กลิ่นไอของข้าวอุ่นแกอะ หอม กลิ่นข้าวต้มขนมแก กลิ่นผลหมากรากไม้แกเนี่ย มันได้กลิ่นไอนะ ถ้าเฮาฟังแต๊ๆ โอ้ สิจะม่วนเนี่ย คนมากั๋นเนาะ มาวัดมาวาเนี่ย มันเป๋นกลิ่นไอของเมื่อก่อนนะ เมื่อก่อนเนี่ย เนี่ยเปิ้นว่า โอ้ วันๆ ยังมีค่าเนาะ ซึ่งบัดเดี๋ยวนี้จะหาบ่ค่อยมีละ ใช่ครับ วันนี้เสาห้านี่วันมงคลเนาะ ครับ วันนี้วันมงคลครับ เสาร์ 5 เดือน 5 เนี่ย แล้ววันเสาร์ที่ 5 โอ้ แต่ก็ มงคล ครับ วันนี้ความจริงวันนี้ไม่เหมาะนะ แต่ว่าตังเหนือเฮานี่ บ่นิยมว่าเป๋นเดือน 5 บ่ทำก๋านมงคล ถ้าใผมีพระมีเหรียญกา จะเอาปลุกเสกกาหยังกาเนี่ย วันเนี้ย โอ้ย ใจ๋มันนะ อ๋อ ครับ วันนี้เปิ้นว่าเสาห้าเนาะ ถ้าละอ่อนเกิดวันนี้เป๋นวันละอ่อนตี้แข็งแกร่ง โธ่ เน็ตเนาะ ผญาดี ไปเกิด วันนี้นะ ละอ่อนตี้แข็งแกร่ง ละอ่อนตี้บ่มีอะหยังจะมาลบมากวนนะครับผม ครับผม ขอบคุณเน้อ ครับ กราบไหว้สาครับผม สาธุ โอ้ สามเณรเอาหลักเฮานี่เปิ้นมาสรุปตวยเนาะ 11 กุมภาเน้อ วันแฮปปี้เบิร์ธเดย์ วันเกิดของหลวงพ่อมานิตเน้อ ไปมุทิตาเปิ้นเน้อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพรเน้อ ฟังตุ๊ลุงมาตั้งแต่เจ๊าแล้ว วันนี้มีบุญแถมวันหนึ่ง ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม ไหว้พระโตย ฟังธรรมโตย หยาดน้ำโตยตุ๊ลุงแต่เจ๊าแล้วเน้อเจ้า โอ้ ดีแล้ว ดีแล้ว โอ้ หยาดน้ำหมายตานไปหาผู้ที่ล่วงลับ เจ้า ฟังอยู่เน้อตุ๊ลุง โอ้ ขอบคุณ กราบไหว้สาเน้อ สาธุ สาธุ ขอบคุณ เจ้า ขอบคุณแม่สุแก้วหลายๆ เน้อ ก็เดี๋ยวก็จังซอจะมาละ แม่สายพิน อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนกันเนี่ยเนาะ เจ้า เสียงดังฟังชัด ฟังแต่เจ๊าแล้วเน้อ หนองบัว ชัยปราการ ฝนตกเหรอ ชัดเจนดีเน้อตุ๊ลุง แต่ฝนตกเหรอ ฝนตกอ่ะ เออ มันตกทั้งมื้ออยู่ อ๋อ เออ มันฮ้อนนะวันนี้นะ วันนี้มันพอหนาวนะ ตอนนี้เปิ้นตกแล้วเหรอ พอหนาว ตอนนี้มันฮ้อน แต่ยินข่าวว่าตั้ง ตกก่อน ถ้าผ่านน้อยๆ ตกก่อน ตกกะ ตกกะ มื้อคืนแล้วนี่ 9 โมงครึ่งอะ ตุ๊ลุงผ่อนาฬิกานะ ใส่มาบะเสียทาม มามื่นนะกะ ก็ปอเป๊ะอยู่ ปอเป๊ะอยู่ เจ้า ขอบคุณแม่สีทอนหลายๆ เน้อ เจ้า ไปจัดการมาแล้ว เจ้า ก็เดี๋ยวแม่บุผันจะมาแถมเนาะ ตามตับเต้าเอ้ย เอ้า เข้ามากัน ป้อน้อยบุญปันเขามีไหน เจริญปอน เจริญปอน ติดแล้วไหม เจ้า วิสาเจ้าท่านนั้น โอ้ แจงโฮลินมาแล้ว แม่จันสีเหมือนกันน่ะ เจ้า โอ้ เสียงดังฟังชัดนักเลยเจ้า อะไรเนี่ย แจงหัวริน เมืองฝางนี่ฝนมันตกเนาะ เออ มันตกอะ เนี่ย แต่มันเป็นคุยหอมเปิ้นต้องตกเด้อเนาะ เออ คุยหอมเปิ้นก็ ถ้ามันจะตกใครจะห้ามมันได้เนาะ แม่คำเปิ้นว่าขอมาตกตั้งดอยหล่อไปเลยว่ะ แม่คำว่าอันมันอีดูหอมเปิ้นว่ะ ถ้ามันอู้ได้ก็ดีนะ เออ ก็มันฟังกำคุณได้ก็ดีเนาะ เออ ถ้ามันฟังกำก็ดีนะ เออ เออ อ๋อ เจ้า ขอบคุณแม่จันสีหลายๆ เด้อ เจ้า ไหว้สาเจ้า เออ 23 ประกัน แฮปปี้เบิร์ธเดย์เนาะ เออ มันใจกะ เจริญปอน โอ้ ไม่ได้บอกเบอร์มันเลย 08 ฮะ ฮะ สะดุ้งเหรอ เฮ้ย เฮ้ย ไหว้สา อ๋อ จอมยุทธอะ ป้อบุญมี โอ้ ป้อบุญมีแก บอกเสียงเหมือนจอมยุทธเนาะ ป้อบุญมี อุดมรังสี บุญมีรัตนคำแปลง เปิ้นว่า เฮ้ย ตก ตกไม่กี่ฟองอะ เออ ตกหลายแล้วนะ หลายละ เปิ้นก็ว่าตุ๊ลุงจะไปอู้โกนเปิ้นน่ะ เปิ้นอู้มาตุ๊ลุงไปอู้โกนเปิ้นนี่นะ เอาว่าติ๊บดีละ เมืองกลางเนาะ ฝนตกเว้ย ฝนตก ทีนี้มันหนาม่วนกะ เออ ตุ๊ลุงไม่กี่ฟองอะ โอ้ ดีกะ เดี๋ยว เดี๋ยวหลังตุ๊ลุงเนอะ ตะอี้เนาะ เอา ยินดีเนอะป้อ ป้อบุญมี ครับ จัน ครับ ก็แปลว่าจันสมสายธารา อุดมรังสี บุญมีรัตนคำแปลง ก่อนนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เหลียวอ่ะ เจ้า ชัดเจนดีเด้อ แม่เหลียว แม่เหลียวมาแล้ว วันศุกร์แต่ว่าถ้าฟังดีส่องดี มันดับเนี่ยตุ๊ลุง เออ ก็ได้ฟังสักกำ เออ ได้กะ ได้กะ โอ้ ทำจัดโมนได้แต่เนี่ย เจ้า ได้ฟังสักกำตุ๊ลุง มันถึง ฟังอยู่เด้อ โอ้ โอ้ จอมตอง ฟังปอฟังกันแล้ว แม่หวานก็ถึงงูกันตุ๊ลุง ได้กะ ได้กะ คนเดินน่ะเจ้า เออ ฟังไปติ๊กๆ เนาะ ใกล้สถานี เจ้า เว้นแต่เจ้าตุ๊ลุง คนอื่นก็จะเข้าอยู่เนาะ ว่า เจ้า ว่าตุ๊ลุงก็ฟังพระอาจารย์เน้นหลักเปิ้นเล่าเรื่องหวานเกินนะกะ กันดุมหลง ว่านี่มามันแต้น ท่านพระครูก็มามันแต้นเนอะ เปิ้นก็เอาเน้นหลักมาแต้นนะกะ โอ้ พระอาจารย์เน้นหลักนี่ก็ดีแต๊ เวลาตุ๊ลุงติดงานหั้นติดงานนี่ เปิ้นก็มาแต้นหื้อนะ เจริญปอน ไหว้สาตุ๊ลุงเจ้า เออ ตังใดจ๊ะนี่ อันนี้แม่จันหอมนะเจ้า วัดป่าตึงหลวงปู่ล่านะเจ้า ฟัง โอ้ ชัดเจนดีตุ๊ลุง ฟังทุกวันน่ะ แม่จันหอมอ่ะ เจ้า แต่มันบ่ได้โทร มันบ่ตัน ตุ๊ลุง เต้นแล้ว เต้นแล้ว มันปาตึง เปิ้นจะมีงานเนาะ กำลังใจตุ๊ลุงนะเจ้า หลวงปู่หลาเปิ้นมีงานน่ะเนาะ เจ้า ดีเลย โอ้ หลวงปอก็จะไป ตุ๊ลุง เจริญปอน ปดโต วันที่ 19 หลวงปอไปสามตี้อะ ตุ๊ลุงไปแหละ ตุ๊ลุงเฝ้าวัดนะกะ จะไปวัดครูบาน้อย ศรีดอนมูล สารภี วัดป่าตึง หลวงปู่ แล้วก็มาสว่างอารมณ์มานั่งนักอยู่เนี่ย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง มาแล้วจังซอ เอาว่าไปเลย แม่สายพิน ว่าสักหน่อยนะเจ้านะ ก็ให้ฟังไปก่อนเถอะเจ้า ตัวข้าจะเฝ้าที่เขาดื่มเหล้าสุรา ขอหมู่จุมพี่น้องระวังกำอู้กำจ๋า เพราะการดื่มเหล้าสุราจั่งปาเกิดความประมาท กินเหล้าเมายายังอู้จ๋าผิดพลาด ก็ควรทะเลาะวิวาทกับลูกเต้าเมียแฟน การเมามาแล้ว ชอบอู้ปากกาเสียงแข็ง หาว่าลูกเต้าเมียแปงใจบ่ซาดบ่ซื่อ จั่งโซหาเรื่องหาราวบ่ดีมาอู้มาอู้ หาว่าเมียเล่นจู้กับคนนอกบ้านนอกจอง คนใดทำแบบนี้จะฮ้อนเข้าฮ้อนของ การที่หาเงินทองก็ได้ตึงทุกข์ตึงยาก ในพวกขี้เหล้าขี้ยา นับว่าเป็นกรรมวิบาก บ่ฮู้บ่แป้เป็นโศกเป็นปาก ผิดกันกู้วันกู้คืน ฟังกำซอเรื่องนี้ ไผอย่าได้ฝ่าฝืน ใครหื้ออายุยืน ก็หื้อจั่งหลบจั่งหลีก กินก็หื้อจั่งกิน อย่าหื้อผิดถ้อยผิดฮีต หื้อจั่งหลบจั่งหลีก กินหมอกปอดี ปอควรนะ กันกินไปนัก จั่งปาหื้อผิดหื้อควร กินหมอกสมปังสมควร จะไปกินนักขาดเกณฑ์ เจ้า อีหลานหักลุงเนาะ โอ้ ขอบคุณเด้อ ให้กำลังใจเด้อ โอ้ สาธุ สาธุ โธ่ เจ้า กราบไหว้สาเจ้า ขอบคุณนะตุ๊ลุง ฟังตุ๊ลุงแล้วทีนี้มา ม่วนแต๊ทีนี้มา หลับไป ไปปิ้นหยังก่อ ปิ้นตะกี้นี่เจ้า ปิ้นหยัง ปิ้นหยัง หลับดีตุ๊ลุงเอ้ย ฝนจะตกตุ๊ลุง โอ้ ดีแล้ว ดีแล้ว สาธุ เจ้า กราบไหว้สาเจ้าตุ๊ลุงเจ้า โอ้ ฝนตกเนอะ ทางตรงสารเมืองปานปู้นนะ เนาะ ขอบคุณแม่สายพินจังซอประจำคืนเนาะเนอะ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงอะ เจ้า โอ้ แม่แดงดอกตะ ล่อม เจ้าโทรจะเปิ้น ไปปิ้นหยังก็โทรมากะ ปิ้นหยัง เจ้า ฝนตกก็ตั้งนี้มีฝนนะ มันตกเป็นหย่อมๆนะ เจ้า มันตกเป็นข้างคาวอะ เจ้า ฟังอยู่เนอะ ขอบคุณเนอะ สาธุ สาธุเนาะ เจ้า แม่แดงรัตนาดอกตะล่อม เอิ้นไปตัง 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือแถมท่านหนึ่งนะ ปอสวัสดิ์นันหล่าเนี่ย ปอดำ ปอดำหน้าวัดน้ำดิบหลง เจริญปอน เจริญปอน 089-955-6506 เจริญปอน แม่ศรีอะ แม่ศรีอะ แม่ศรีมาแล้ว แม่ศรีผางวารีน้ำดิบน้อย วันนี้ดีเยอะแลนด์แล้วเหรอ ก็มีจิตแล้ว อ๋อ ดีกะ ดีกะ น้ำดิบน้อย ครับ ชัดเจนเลยเนาะ ฝนตกเหรอ ตกเต็มลงไปตุ โอ้ พอดีกะ ตกหลายอยู่กะ ตกสองแห่ง โอ้โธ่ พอดีกะ โอ้โธ่ ดีแล้ว ดีแล้ว จุ่มเย็น จุ่มเย็น ตะปูนตกเหรอ ตกมา 9 โมงครึ่งเนี่ย คืออะไรนะ กินมาบ้าๆ มันเหมือนเฮ้ย น้ำปอไหลก่อนนี้ ว่าเมื่อวันก่อนนี่จะเปิดนี่เนี่ย ดูแล้วมันหน่อยเดียวเอง สองหากันเนาะ พอดีแล้วกะเนอะ โธ่ ขอบคุณแม่ศรีเนอะ แม่สี เจ้า ผางวาลีเนอะ อันนี้นะ เปิ้นอยู่น้ำดิบน้อย เปิ้นฟังตลอดนะ ว่าเปิ้นก็โทรตังหลังไมค์มาเนาะ เอิ้นไปตังปอเสี่ยวชัยด้วยเนอะ เป๋นก๋ำลังใจ๋ปอเสี่ยวชัย เหล็กกันทาด้วยเนอะ ปอเสี่ยวสับด้วย เอา เจริญปอน ครับ นมัสการ โอ้ ครับ มาแล้ว สายบุญ สายบุญมาแล้ว มาแล้ว หลวงพ่อมานิด ฝนตกเนาะ วันนี้บ่ได้หดน้ำสวน จื้อน่าสำคัญขนาดไหน การเคารพนับถือในบารมีธรรมที่ยกย่องว่าเป็นครูบาเนี่ย คือบารมีของท่านเจ้าครูบายองเขาเนอะ อ๋อ ที่ได้เทศน์ได้หยัง หื้อศรัทธาได้ฟังตอนใก้แจ้งใก้รุ่งเนาะ เนี่ย เปิ้นว่าบารมีคนใดที่ดีๆ เปิ้นยกย่องเป็นครูบา เป็นสมณะพิเศษเนาะ เป็นอันสมณศักดิ์พิเศษ อย่างผมเคยไปประชุมที่วัดพระธาตุศรีจอมทองเนาะ คำว่าครูบาเนี่ย ตนที่ปฏิบัติดีนะ เปิ้นยกย่องได้ แต่เปิ้นบ่ได้แต่งตั้งเป็นทางการ การเคารพนับถือจะอาจจะเป็นฮ้องตุ๊ลุง ยองตุ๊ลุง นั่น ชัยวัฒน์ นาคาเสโล หรือจอมยุทธตั้งว่าสนั่น 3K แบตเตอรี่ ก็เป็นอย่าง เพราะว่าเป็นนิกเนม ไม่ใช่มายเนม ตามภาษาอังกฤษนะเนาะ อู้เล่นอู้หนัวกันไปตามภาษา ครับ สัพเพเหระ เขาก็เคารพนับถือกัน ยกย่องว่า อันนี้ครูบายองเนอะนะ เขาท่าดีเหมือนกันเนาะ ฝนตกกันนะปุ้นน่ะ หลวงพ่อครูบาครับ ตก ตกตั้งแต่ตี 2 20 นาที ว่าตกเหมือนกันแต่ฟ้าฮ้อง ตก เปียกพอสมควร เย็น อากาศดี ฝุ่นจะหายละ แล้วฟ้าฮ้องเหรอครูบา ฟ้าฮ้อง ฟ้า มันเป็นหยัง ฟ้าฮ้อง ฟ้ามันได้ยิน เทวดาได้ยิน พญาอินทร์ได้ยิน พระตุ๊ลุงยองเตธรรม ศรัทธาญาติโยมฟังทั่วทุกหน้า นึกว่าเปิ้นปิดกันหมดเลย ฟ้าฮ้อง เปิ้นปิดกันหมด ปิดโทรศัพท์กันไงกะ นะ มันเป็นหยังอะ มันถึงพา ฟังกะแจ้โดย ฟังตุ๊ลุงยองเตโดย ยินดีโดย ครับ วันที่ 14 เนาะ ขอบคุณเนาะ นางแก้วเนาะ ครับ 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 11 วันที่ ก็ทำบุญ 11 นี่วันเกิดผม มันเป็นวันศุกร์ ทัดๆ วันเสาร์เนี่ย ผมมั่นคงแท้ๆ โอ้ เรื่องนี้ผมมั่นคงนะ ถาวโรแปลว่าผู้มีความมั่นคงเนาะ ถาวร นาคเสโลเนี่ยมันยังเปิงหน้ากันนะ หนัก หนัก นาคะเนาะ เสโนเนี่ยเนาะ ครับ ถ้าภาษาอังกฤษโนแปลว่าไม่เนาะ อันวันนี้ไม่ได้ยินที่เปิ้นนั้นไลน์มาได้รุดนั่นนะ เอาละ เสียงที่เข้าหูม่วนกับศรัทธาญาติโยมทั้งหลาย ครับ ศรัทธาได้ฟังธรรมะ เป็นอาหารตังหู ฟังตังวิทยุเนาะ ครับ ถ้าเฮาผ่อหันหน้ากันก็เรียกว่าอาหารทางตา ถ้าหลับนี่เป็นอาหารตาอย่างหนึ่งเนาะ แม่นนะ อันเฮาครูเนาะ อาหารตา ผมจะมาเลยครูบา อาหารตานี่คือการหลับเนาะ ครับ อาหารใจก็ฟังสวด ฟังเทศน์ฟังธรรม สวดมนต์ไหว้พระตอนเช้าทุกวัน รับศีลรับพร เป็นมงคลกับชีวิต เหมือนเฮาได้เข้าพระพุทธเจ้าเลยเนาะ ครับ วันนี้ไหว้สานะครับ ครับ ครูบาครับ ผม โอ้ ขอบคุณ นมัสการครับ สาธุ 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 หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญบุญเนอนี่นะ โอ้ ขอบคุณเนอะ เปิ้นโทรมา คือกำลังใจ แล้วเปิ้นก็อันมีคติธรรมอย่างหลายอย่างโตยนะ 11 กุมภาเนี่ย วันแฮปปี้เบิร์ธเดย์ของตุ๊ลุง ของครูบาเปิ้นเนอะ ครูบาเปิ้นเกิดวันที่ 11 แล้วก็เป็นวันเสาร์ แล้วเปิ้นเกิดวัน มันเป็นวันศุกร์ไป เป็นหยังนะ เจริญปอน เจ้า ไหว้สาเจ้า แม่หลวงปันแหละ เจ้า โอ้ ติดหลุด ติดหลุดท่านนะ แม่หลวงปันปัญญา ฟังกับเจ้าแล้วเนอะ ดีกะ ตาโจก เจ้า ประกาศอยู่แก้วันเนี้ย กำลังใจด้วยท่าน ดีกะ ดีกะ ตาโจกเนาะ เจ้า โอ้ ขอบ เอิ้นไปตังป้อหลวงบุญศรีเด้อเนอะ ป้อหลวงหยด เจ้า สบายดีเนาะ ป้อหลวงหยดอะ เจ้า เจ้า กำลังใจเด้อ ไหว้สาเจ้าท่าน ขอบคุณ สาธุ สาธุ ตาโจกเนอะนี่นะ เปิ้นอยู่ตาโจก ดอยหล่อนี่แหละ ตำบลเดียวกัน เจริญปอน ครับ ไหว้สาตุ๊ลุง ป้อเล้งมาแล้ว ป้อเล้งบุญตัน เต็งแต่เต็งว่าพระโทษไทยบัดเดียว ติดแล้ว ติดแล้ว ป่าไร่เนอะ พระโทษเพิ่นกำม่วนนะท่าน สามยอดเนาะ ที่นี่สามยอด ไหว้สาตุ๊ลุงเนอะ โอ้ กำลังใจ ดีใจ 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 เปิ้นโทรมา สาธุ สาธุ ฟังตลอดเลย ขอบคุณ ก็เดี๋ยวก็ฟัง วันนี้วันเสาร์เนี่ย อาจารย์นิคมเนี่ย กิจจสาโร นะ ภาคปากยอปูน วัดจันทร์ วัดจันทร์ วันนี้วันเสาร์ วันเสาร์เมื่อค่ำ เมื่อ 6 โมงก็ฟังท่านพระครูอภิวัฒนวิกรมเนอะ เสาร์ติดเนาะ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้า แม่จันติ๊บ แม่จันติ๊บมาแล้ว ฝนตกกะเจ้า ทางนี้ฝนตกโซ่โซ่เจ้า โอ้ ตกหลายอยู่กะ นี่ก็ตกนะ เจ้า ตกก็โซ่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  เกินหน้าละก็เจ้า อ๋อ อันตอนนี้นี่มันตก 9 โมงครึ่งอะ 3 ทุ่มครึ่งขึ้นแล้วเนี่ย พอดีอยู่นะเฮ้ย พอดีอยู่ พอเป๊ะอยู่นะ ก็ฝากไหว้สาในบารมีธรรมหลวงปอเตนเนอร์ ท่านพระครูสันติเจติยากรเนาะ เจ้า ฝากไหว้สาเปิ้นตวย เอา ขอบคุณแม่จันติ๊บเนอะ เจ้า ไหว้สาเจ้า อยู่ในเจ้า ไปเที่ยวฟังนะเจ้า คือถ้าแม่จันติ๊บก็ไปที่ไข่หัว ตกดอย โอ้ ตกดอยกิ่งร้อนๆ น่ะ ดอยนางแก้วบอกอะ เอา เป็นหยังสักอย่าง กำใบจองว่ามันแทง ปวดตัวขนาดใบจองนี่ศักดิ์สิทธิ์ขนาดอะ เจริญปอน ติดแล้ว ติดแล้วเนาะ โอ้ย กะโทรทุกวันก็ไม่ได้ยิน ตกลงไว้ แม่วันตะกอก โอ้ แม่วันมาแล้วหั่น เปิ้นถามหากันน่ะ แม่วัน แม่วันบ้านกอก ฝนตกอะ จ้า ตกหลาย ปุ่นอะ ตกหลายอยู่เนอะ ตกหลายอยู่ โอ้ แม่วัน ถ้าฝนตกเหรอ ดีนะ ตกก็ดี ถ้าฝนตกเหรอ มันเต้นได้ลูก โอ้ ตอนนี้ตกขึ้นแล้วนี่กะ 3 โมง 3 ทุ่มครึ่งอะ อ๋อ ปอก็อัน เป็นว่ามันตกมื้นใด แต่ตกบะๆ เหมือนกัน แม่วันก็ฟังตลอดเนาะ โทรมาพร้อมกันเด้อ ฟังถึงว่าแหละ โทรก็มาติดแล้วตกลงเลย บ้านกอก บ้านหวายเนี่ย เปิ้นฟังกันหลาย โพดแผวปุ่นอะ หนองสอยปุ่นอะ เนาะ พระบาท ไป โทรมากัน เบิ่งจ้า แม่จันสีโทรมากำเหรอ น่ะ สายที่สอง เอิ้นไปทาง สบายดีนะ ตกลงนะ สบายดีเนาะ เอิ้นไปทางแม่อำพันธ์ ยานาตาลเด้อ บ้านหวาย บ้านหวายเปิ้นก็ฟังอยู่ เอิ้นไปทางป้อครูเก่าโตย สนายนันติ อันนี้จะบอก นั่นกะ ครับ เผาไว้แบบนี้ มีหยังกินไปได้ไหมเนาะ กินไปอยู่ อ้าว ขอบคุณแม่วันเด้อ ขอบคุณหลายๆ เด้อ สาธุ สาธุ เอ๊ะ ยองมึนๆ ในมาเนี่ย เหมือนนายเปิ้นปินเหล้าทั้งหมด อ้าว ต่อไปมีเวลาอยู่เนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง สังชัยปราการเจ้า โอ้ แม่หยังก่อ เจ้า สาวรักษ์เจ้า อ๋อ ฟังตุ๊ลุงตลอดเนอะ สาวรักษ์ เจ้า เป็นกำลังใจให้นะเจ้า อยู่ชัยปราการนะ เจ้า ไหว้สาเจ้า เจริญปอนเนอะ สาธุ สาธุ อ้าว ยายพรมาแล้ว นมัสการเจ้า นมัสการเจ้า นั่นนี่ ยายพรฟังเจ้าละกะ เจ้า ตื่นเนี่ยเจ้าละ หลับดีกะ เดี๋ยวเปิดเพลงให้ฟังแล้วล่ะ คุณหมอค่ะ ร้องวัวแดง สันกำแพง ฝนตกอะ ฝนตกเหรอ ฝนตกเหรอ ตกอยู่นะ มันเต้นได้ลูก บึดกันแล้ว ตื่นเจ้าได้หมานน่ะ มือเนี่ย ตก มือ ตกได้ยินนะ มือ โอ้โห ไปอยู่เฮือนใหม่ ให้ดีมันได้ยินแหละ โธ่ เมชั่นชิด ฝนตก ให้ดีมันได้ยินแหละ มันก็จะมุงคาแล้วนี่ เมชั่นชิดอะ มันตกหัวตังทุกๆ ดอกตัวเจ้าอะ นั่นนะ ได้ยินนะ ให้มันตกเถอะ ไม่ลืมเนอะ แม่กันดาไปทำบุญย้อนหลังนะ เฮือนใหม่นะ เมื่อเนอะ 14 นะ 4 กุมภา ลุงเขามันแอวอะ ว่าก็ไป ว่าก็ไป ดอยนางแก้วว่า วันหน้าก็เปิ้นจะรอเจ้าอีกอย่าง วันหน้ากินน้อยๆ ฮะ ซุ่ม ซุ่มเลยอะ ดีกะ ดีกะ กินน้อยก็ฮับซุ่ม วันหน้าเปิ้นลุกขึ้นมาแหวะเนี่ย วันนี้ปอนันปันอินมาดมาดู โทรมติดจ้าแม่ปอนัน ปอนันปัน ไหว้สาบารมีธรรมท่านพระครูวีรกิจสถาพรโดยเนอร์ เดชนรงค์ วัดทาดอนชัย ตำบลทาสบเส้า ยินดีนะยายพรเนอะ กินข้าวหลายๆ เนอะ มัม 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 เจริญพร สาธุ พบกันที่ดอยนางแก้ว 14 โอ้ แม่เพนเอาเลย ไหว้สาเจ้า ตุ๊ลุง แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรม เจ้า ฟังชัดเจน ด้วยกำลังใจตุ๊ลุงเด้อ โอ้ ขอบคุณแม่เพน เจ้า โธ่ นี่มา ตกน้อย จะอันตะคืนเนาะ ต้องบ่หลายอะ ตอนนี้หลายอยู่เนอะ ทั่วกันได้จ้ะเนาะ ลุงเนาะ น่ากะ ถ้าโทรกันหมด จ้ะ เอาไว้สาธุเนาะ เวลาลุงจะหมดแล้ว สาธุ สาธุ โธ่ มาโวยไปโวย เอาทำสายอ่ะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุงท่านตับเต่านะเจ้า โอ้ แม่บัวผันมาปิดท้ายแล้วนี่ คิดถึงป้าปอหอมไง ถ้ำตับเต่าเนาะ ท่านมาโทรตุ๊ลุงว่าเจ้ายังบ่ตื่นได้เนี่ย แต่ว่าเจ้าลุกจ้ะ ลุกลานี่ ลุกไปแล้ว เราขวัญมันว่ะ ติดตามแล้ว ดีกะ อันเต้นนี่กะ โทรมเต้นใช่ครับ คือว่าได้ยินอยู่ครับ บนเราขวัญว่า ได้ยิน เป็นหยัง เป็นหยัง ขอโทษด้วย เอา ว่าเล่นได้ ขอบคุณเนอะ แม่บัวผันเด้อ เจ้า โอ้ พี่น้องถ้ำตับเต่า สาธุ สาธุ เวลาตุ๊ลุงจบพอดี โอ้ ขอบคุณเนอะ เจ้า เจ้า สาธุ โอ้ บุญมาหยุ่นๆ เดี๋ยว ทำคำ ทำคำ อ่ะ เจริญปอน ไหว้สาเจ้า โอ้ แม่จรูนนะ แม่จรูนนะจ๊ะ โอ้ มันติดหลุด ติดหลุด จับแล้ว จับแล้ว เจ้า ปิดได้พอดี แม่จรูนปกปิงเมืองเนาะ เจ้า ปัดเปิ้นโหเนาะ ไปเป็นหยังก่อน ผู้ก็โทรมาแถม หมดเวลาละ หมดเวลาละ เจ้า สาธุเจ้า โอ้ ขอบคุณกู้เสียงกู้สายเนอะ ที่เปิ้นกำลังใจมาตุ๊ลุงมากมายนะ มีอยู่ 23 สายด้วยกันนะดู ยายน้อยกาดนัด แม่จันสี พี่น้องตัวแทนบ้านกอก แม่คำ พี่น้องไต ไมซุงค่าจากเมืองฝาง สามเณรอารักษ์ ปัญโญนันท์ วัดสันเหมือง แม่สุแก้ว ศรีลาพร แม่ศรีทร หนองบัวชัยปราการ แม่จันสี จากแจ่งหัวรินฝาง ป้อบุญมีเมืองกลาง แม่เหลียวข่วงเป้าหมู่ 11 เด้อ แม่จันหอมป่าตึง หลวงปู่หล่า โอ้ แม่ ว่าเปิ้นโทรมาครั้งแรกอะ ผู้โทรมาเด้อ แม่สายพินกัลยา ตุงสานดอนใจ เมืองปาง จังซอประจำคืนสีขาวเฮาเนาะ แม่แดงรัตนา แม่ศรี ผางวาลี นี่พี่น้องน้ำดิบน้อย หลวงพ่อมณิษฐาวโร จากสำนักสงฆ์หอมบุญ 11 กุมภาพันธ์ วันเกิด แฮปปี้เบิร์ธเดย์เปิ้นเด้อ แม่หลวงปันปัญญาจากตาโจก ป้อบุญตันป่าไร่จากเจดีย์สามยอด แม่จันทิพย์เกตการาม แม่วันบ้านกอกเนอะ แม่วันเนอะ แม่สวรักษ์จากชัยปราการเนอะ แม่สวรักษ์เนอะ ยายพรร้องวัวแดงอยู่ข้างกำแพงวัด แม่เพ็ญขาวเตี้ยจากตาจ้างเวียงหนองหล่อง แม่บัวผันถ้ำตับเต่า แล้วก็สุดท้ายเบอร์ที่ 23 แม่จรูนปกปิงเมืองเด้อ 23 เบอร์ด้วยกันเด้อ ขอบคุณเด้อ กู้เสียงกู้สาย ศรัทธาที่ได้ร่วมฟังกัน ว่าตุ๊ลุงอู้โวยไปก็ดี อู้ผิดพลาดประการหนึ่งประการใดก็ดี ขออภัยเด้อศรัทธา ขอโทษอย่างมากมายเนาะ มีเจตนาเป็นอื่นเด้อ มาปะกันนำกำก็วันจันทร์เด้อ วันจันทร์ตอนบ่าย 3 โมง วันจันทร์วันการนะ ไปปะกันนำกำก็วันพุธ วันพุธตอน 6 โมง 15 6 โมง 10 ถึง 2 ทุ่ม แล้วไปปะกันนำกำก็พัดศุกร์เสาร์เจ้าเองนะ ก็ว่ากันไป ศรัทธาตุ๊ลุงอยู่เก้ากลางก็พยายามจะเสาะหาสรรหา มาอู้มาจาเนาะ ทำการบ้านไว้นะ ก็ขอขอบคุณทุกท่าน แล้วก็สถานีทุกคืนด้วยเนอะ ที่เปิ้นลิงก์สัญญาณไป อ้าว นำรายการจากลาวศรัทธาไปก่อนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง